హాయ్ ఫ్రెండ్స్, బాగున్నారా అందరూ? ఈరోజు మనం జలుబు దగ్గును తరిమి కొట్టే చిట్కాలను ఇంటి వైద్యం ఇంట్లోనే ఉంటూ చేసుకునే చిట్కాను చూద్దాం. 1 టీ స్పూన్ శొంఠి, టీ స్పూన్ మిరియాల పొడి, 5-6 తులసి ఆకులు తీసుకొని నీటిలో కలిపి బాగా మరిగించాలి. చల్లారిన తర్వాత వడపోసి 1 స్పూన్ తేనె కలిపి రోజుకు 3 సార్లు తాగితే జలుబు దగ్గు తగ్గుతాయి. జలుబు పూర్తిగా తగ్గే వరకు రోజుకు 3 సార్లు వేడి నీటిలో ఉప్పు వేసుకొని పుక్కిలిస్తే మంచి ఫలితం ఉంటుంది.